Agartala, Khowai, Udaipur, Dharmanagar, Kolkata. 20 November থেকে রাধাকৃষ্ণ জুয়েলারিতে শুরু হয়েছে বিবাহ মঙ্গল উৎসব, যেখানে সোনার গয়নার 20 নভেম্বর থেকে রাধাকৃষ্ণ জুয়েলারিতে শুরু হয়েছে বিবাহ মঙ্গল উৎসব, যেখানে সোনার গয়নার মজুরিতে 20% ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, আর মেগা ড্রতে দুই দম্পতির জন্য গোয়াতে হানিমুন প্যাকেজ সব পাবে। ও মা, এ তো দারুণ খবর গো! হ্যাঁ, আর বিয়ের গয়নার প্যাকেজ শুরু মাত্র 1 লক্ষ টাকা থেকে। তো আজই চলো রাধাকৃষ্ণ জুয়েলারি। উষা বাজার, আগরতলা, ধর্মনগর ও বিলোনিয়া। রাধাকৃষ্ণ জুয়েলারি, সবার সাদর আমন্ত্রণ। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। Khulumkha, ang Khumbar Debbarma. Norok jotono no lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Tipper malkhung tei khungsa bike malkhungni bisingo nahalalai thutailaimani bai chokha khoroknwi siklani langma, patimung phasal horo Bakbasa thanani Nuagaon bazar amchaio. Huijak koktwmani bisingtwi cha salo Teliamura Police ni chaitokmung bai Hawaibari naka poyonto TR01 AS 1708 marini khungsa malkhungo manjakha 100 kg sidi kwran. Aboni yagulo malkhungni driver Opu Sarkarno romkha police. Manjakmani sidirokni hatio hatidor 1.5 lakh hai wngnai. Cha salo Teliamura Duski amchaio Congress bodol yakarwi 12 family ni 40 voters romkha BJP bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha MLA Koilani Roy Saha. Phasal horo Santir Bazar Sub Division Office tang nogo khlaijakha Mizoram hasteni phainai Reang Soronarthi rokno lamjak sokmani panda. Manjakha Jolaibari constituency ni MLA and Minister Shukla Charan Noatia, Santir Bazar constituency ni MLA Pramod Reang, Santir Bazar bwkhaksteni SDM Shorod Nayak no khobwi kubun ojomarok. Phasal horo Rajakhor Agulini Nongkhamura bridge ganao kwlaijak mankha khoroksa borokni mang kwthwi, mung Bimol Debnath. Phiyaba bahai khe thwikha o borok, abono twiwi belaino wanalaijak nukhungni joto bororok. Nangmani jorao ration shopni mairung tei dal bidal manwi manya wngma bai chasalo Dharmanagar bwkhakste Manglakhali amchaini lahar kotor kasulaikha amchaini lukurok. Tabuk koktwma sukrubwi. Tipper malkhung tei khungsa bike malkhungni bisingo naharlalai thutailaimani bai chokha khoroknwi siklani langma. Patimung phasal horo Bakbasa thanani Nuagaon bazar amchaio. Phasal horo Bakbasa thanani Nuagaon amchaio TR05T 1801 marini khungsa tipper malkhung tei AA11P 7979 marini khungsa Royal Enfield bike malkhungni bisingo naharlalai thutailaimani bai belaino kirima singsa khlaiwi sago dukhu mankha bike saka kasajak khoroknwi bororok. Aboni yagulo borok khoroknwinono twlangjakha North Tripura bwkhakse sakhamnogo. Aboni yagulo khoroknwinono thwikha hwnwi sakha sakhamnokni saknainairok. Aboni yagulo thwinai khoroknwini bisingo khoroksani pocket bisingo driving license manmani bai bini mung tei nikuma sawi mankha hwnwi sawi khwnarikha police rok. Phiyaba tei khoroksano tabukbo siniwi manyakho hwnwi sawi khwnarikha police. Khoroksani mung Rohit Rajkumar, kami Assam hasteni Algapur amchaio. Aboni yagulo Apon Nath mungwi tipper malkhungni driver no kasukha Dharmanagar thanani police. 12 জানুয়ারি 2024 রাত্র অনুমান 8টার সময় নোয়াগাঁও বাজারে বাগবাসা থানাধীন একটা অ্যাক্সিডেন্ট হয়। একটা ট্রিপার আগরতলা সাইড থেকে আসছিল, আর একটা বুলেট, এর মধ্যে দুজন রাইডার এবং পিলিয়ন রাইডার, তারা আসামের সাইড থেকে আগরতলার দিকে যাচ্ছিল। তো রাত্র আনুমানিক 8টার সময় একটা অ্যাক্সিডেন্ট হয়। তো অ্যাক্সিডেন্টে তারা স্পটে গুরুতর আঘাতপ্রাপ্ত হয়, that is ওই বুলেটের ড্রাইভার এবং রাইডার এবং পিলিয়ন রাইডার। তারপর পুলিশ পার্টি সেখান থেকে ইনজুর্ডকে রেস্কিউ করে ধর্মনগর হাসপাতালে পাঠায়। তো কিছুক্ষণ পরেই দুজন ইনজুরি মারা যায়। তো এখন পর্যন্ত যা ইনফরমেশন, দুজনই আসামের বাসিন্দা, শিলচরের। তো আমরা আসাম পুলিশের সঙ্গে যোগাযোগ করছি, ওর বাড়ির লোককে আমরা ডেকে পাঠিয়েছি, ওরা আজকে রাত্রেই আসবে। তো আমরা একটা আরটিএর একটা মামলা নিয়েছি এবং গাড়ি বুলেট আমরা রিকভারি করেছি বা সিজ করেছি এবং গাড়ির যে চালক, ট্রিপার গাড়ির যে চালক, ওকে আমরা অ্যারেস্ট করেছি। স্যার, আমরা জানতে চাইবো গাড়ি এবং বুলেট বাইকের নাম্বারগুলো যদি। হ্যাঁ, বুলেটটা, গাড়িটার নাম্বার, ট্রিপারটার নাম্বার হয়েছে TR05D 1806 এবং যে বুলেটটা ছিল রয়্যাল এনফিল্ড, সেটার নাম্বার ছিল AS11P 787। Sir, আমরা জানতে চাইবো, টিপার গাড়ির যে ড্রাইভারকে অ্যারেস্ট করেছেন, ওনার নাম এবং যাকে আমরা অ্যারেস্ট করেছি, ওর নাম আপন নাথ, 26 বছর, বাবার নাম জিতেন্দ্র নাথ, বাড়ি কালিকাপুর, থানা ধর্মনগর। Paithago borok khoroknwini mangkwthwi kwlaijak tabuk North Tripura bwkhakste sakhamnogo hwnwi sawi khwnarikha police. Bureau Report, Chini Khorang. Huijak koktwmani bisingtwi cha salo Teliamura police ni chaitokmung bai Hawaibari naka poyonto TR01AS 1708 marini khungsa malkhungo manjakha 100 kg sidi kwran. Aboni yagulo malkhungni driver Opu Sarkar no romkha police. Manjakmani sidirokni hatio hatidor 1.5 lakh hai wngnai. Cha salo Teliamura police rokni thani kaisa huijak koktwma sokphaimani. Aboni yagulo Hawaibari naka point bwskang twi TR01AS 1708 marini khungsa oil tanker malkhung phaimani. Aboni yagulo a malkhungni kaisa huijak thaio naitugwi manjakha 100 kg sidi kwran. Aboni yagulo malkhungni driver Opu Sarkar no romkha police. Manjakmani sidirokni hatio hatidor 1.5 lakh hai wngnai hwnwi sakha police. খবরের ভিত্তিতে আমাদের হাওয়াইবাড়িতে TR01AS 1708 একটি truck গাড়িতে তল্লাশি চালানো হয়। তল্লাশির সময় আমাদের সৌরভ দাস সাহেব, ডিসিএম সাহেব ছিলেন উপস্থিত। তো আমরা গাড়িতে তল্লাশি করে আমরা প্রায় 100 কেজি মতন গাঁজা গাড়ি থেকে আমরা উদ্ধার করি। গাড়িটা কোথা থেকে কোন দিকে যেতেছিল? গাড়িটা আগরতলা থেকে গংশিলং দিকে যাচ্ছে। বাজার মূল্য কত হইব? গাঁজার আনুমানিক বাজার মূল্য 1.5 লক্ষ টাকা হবে। যারা আটক করছেন তার নাম কি এবং বাড়ি? অনুপ সরকার। বাড়ি? বাড়ি বিশালগড়। কোথা থেকে গাঁজাটি লুটিং হয়েছে এবং ওই জানতে পারছেন? ওটা আমরা ইন্টারোগেশনে আছি, বাকিটা আমরা পরে তদন্তাধীন, আমরা তদন্ত করে জানতে পারবো কোথা থেকে সেটা লোড করা হয়েছে। Paithago sathai kwlaio Teliamurani ASI Shibu Prasad Deb ni samung hamya khlaimani yagulo social media rogo awimung wngmani yagulo se abo hai samung hamyano kasawi mansio Hawaibari naka point amchaio achuknai police rok. Phiyaba abo hai corporate police officer ni sakao kwrak saktharmung naharwi haste police ni mungno narwknani bagwi tamo saktharmung naharno hasteni montri okra Doctor Manik Saha abo jorano kok sanai. Teliamurani simi Hiranmoini kokthum chini khorang. Chasalo Teliamura Duski amchaio Congress bodol yakarwi 12 family ni 40 voters romkha BJP bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha MLA Koilani Roy Saha. Phainai Lok Sabha chongbarino bwskango toniwi Teliamura amchaio thakliya salbrumno bodol swlailaimani panda. Abo hai kheno chasalo Teliamura Duski amchaio Congress tei dalbidal bodol yakarwi 12 family ni 40 voters romkha BJP bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha MLA Koilani Roy Saha. Aboni yagulo pandao kok sanani thangwi hasteni joto thairokni bisingo Tiprasa amchaiono kwbangkuk development khlaina bagwi uansugwi tongo haste haphang hwnwi sawi khna rwkha MLA Koilani Roy Saha. গরু পালেন, শুকর পালেন, মুরগি পালেন, তাদেরকেও আমরা বছরে 6000 টাকা পশুপালন সম্মান নিধি আমরা দিচ্ছি। তা আজকে এখানে আমি সবাইকে বলবো, সরকার বিনামূল্যে শুকরের ছানা দিচ্ছেন, শুকরের বাচ্চা দিচ্ছেন, ছাগলের বাচ্চা দিচ্ছে, এগুলি নিয়ে আপনারাদেরকে পেলে বড় করুন এবং সরকারের কাছে এই সম্মান নিধি বছরে 6000 টাকার জন্য আপনারা আবেদন করুন। শুয়োরের খাবার দেওয়া হয়, মুরগির খাবার দেওয়া হয়, এগুলি দিয়ে আপনারা স্বনির্ভর হতে পারবেন। গত পরশুদিন বিধানসভায় আলোচনা হয়েছে, জনজাতি কল্যাণ দপ্তর থেকে মহিলাদের, জনজাতি মহিলাদের যেন বিনামূল্যে সুতা দেওয়া হয়, এই পাছরা, রিসা বানানোর জন্য জনজাতিদের যাতে বিনামূল্যে সুতা দেওয়া হয়, সরকার সেদিকে লক্ষ্য রেখে আগামী দিনে এটা করে দেবে। আগামী কিছুদিনের মধ্যে আমি বিধায়ক উন্নয়ন তহবিলের মিটিং ডাকবো। সরকার আমাদেরকে এবার বছরে 75 লাখ টাকা দিয়েছেন প্রত্যেক এমএলএ কে তার নিজ নিজ এলাকার জন্য। আমরা এই প্রকল্পেও মহিলাদেরকে যাতে বিনা পয়সায় সুতা দিতে পারি, তার জন্য আমরা সিদ্ধান্ত গ্রহণ করব, যাতে জনজাতি মহিলারা এই কাজটা করতে পারে। Abo hai khe Teliamura amchaio dalbidal kubun bodol yakarwi BJP bodolni bana romani bai belaino khatung laijak tabuk amchaini MLA Koilani Roy Sahano khobwi amchaini kubun ojamarok. Teliamurani simi Hiranmoini kokthum chini khorang. Pha sal horo Santir Bazar Sub Division Office tang nogo khlaijakha Mizoram hasteni phainai Reang Soranathi rokno lamjak sokmani panda. Manjakha Jolaibari constituency ni MLA and Minister Shukla Charan Noatia, Santir Bazar constituency ni MLA Pramod Reang, Santir Bazar bwkhaksteni SDM Shorod Nayak no khobwi kubun ojamarok. এদিকে, স্যার, এদিকে, এদিকে। জানা, এদিকে। বা কোনো কিছু আদারওয়াইজ যদি কোনো ডিসপুট হয়, ডাইরেক্ট আমাদের কাছে আসবেন। Mizoram hasteni phainai Reang dophani lukurokno hasteni kwbangma thaio rijakha tongnani thai. Aroni bisingo 11 thaini bisingo Santir Bazar bwkhaksteono jotoni slai paithago tongnani thai rijakmani. Pha sal horo Santir Bazar Sub Division Office tang nogo khlaijak Mizoram hasteni phainai Reang Soranathirokno lamjak sokmani pandao manjagwi kha Jolaibari constituency ni MLA and Minister Shukla Charan Noatia, Santir Bazar constituency ni MLA Pramod Reang, Santir Bazar bwkhaksteni SDM Shorod Nayak no khobwi kubun ojamarok. Aboni yagulo Mizoram hasteni phainai Reang dophani lukurokno risa riwi lamjak sogwi naharkha pandao manjaknai narwairok. আগামীকাল আমাদের 14 তারিখ পৌষ সংক্রান্তি আসছে। তো আমাদের রাজ্যে পৌষ সংক্রান্তি সবার জন্য একটা গুরুত্বপূর্ণ। তো আমি প্রথমে পৌষ সংক্রান্তির উপলক্ষে সবাইকে আমি শুভেচ্ছা জানাই এবং তার সাথে আজকে আমাদের শুভ সংবাদ, বিগত প্রায় 24 বছর ধরে মিজোরাম থেকে আগত আমাদের রাজ্যে কাঞ্চনপুর সাব ডিভিশন এলাকায় ঘষিরাম পাড়ায় 24 বছর ধরে তারা ওইখানে শরণার্থী হিসাবে তারা বসবাস করেছেন এবং আমাদের সরকার 2018 এই রাজ্যে বিজেপি এবং আইপিএফটি সরকার গঠন করার পরে, নতুন সরকার গঠন করার পরে আমাদের বিশেষ করে প্রায় 20 থেকে 25 হাজার প্রায় সংখ্যা আমাদের রিয়াং ভাই বোনেরা, তাদেরকে আমাদের এই রাজ্যের মধ্যে তাদেরকে বসবাস করার ক্ষেত্রে government of India এবং government of state আমাদের ত্রিপুরা এবং আমাদের যারা ব্রু, যারা ডিসপ্লেস পিপল তারা আছে, তাদেরকে নিয়ে ত্রিপাক্ষিক এগ্রিমেন্ট হয়। বিশেষ করে অনারেবল আমাদের ভারত সরকারের স্বরাষ্ট্র দপ্তরের মাননীয় মন্ত্রী অমিত শাহজি, ওনার নেতৃত্বে এবং দেশের প্রধানমন্ত্রী, ওনাকে আমরা অসংখ্য ধন্যবাদ জানাই। Shantir Bazar ni simi Bikram ni kokthum, Chini Khorang. Phasal horo Rajakhor Agulini Nongkamura bridge gana o kalaijak mankha khoroksa borokni mang kwthwi, mung Bimol Debnath. Phiyaba bahai khe thwikha o borok, abono twiwi belaino wanalaijak nukhungni joto bororok. Phasal sanja jorao Bimol Debnath twi tukuna hwnwi bihikno twi muthung di hwnwi sahormani. Phiyaba dakti sok phailiya wngma bai bihik tei bwslasong waira wai phone call khlaimani yagulo bo call romliya wngwi naitukna chengmani. Aboni yagulo Longkamura bridge ganao auto malkhung bathakjak nugwi ganao thangwi naimani ulo nugwi mankha auto malkhung ganao no kwlaijak Bimol Debnath ni mang kwthwi. Mang kwthwi ganani tei kaisa thaio kwlaijak mankha kaisa chuak botol tei cup hwnwi sawi khwna rwkha thwinaini bupha. Aboni yagulo koktwma thumnairok bai kok sanani thangwi amchaini kisaswk bororokni phaising yaksi surwi buise bwthar khwna hwnwi kok silchakha thwinaini bwsla. আমি দোকান থেকে আইছি, আইছি পরে আইসলে আমি আমার শ্বশুর বাড়িতে গেছি, আমার কাকা শ্বশুরের বাৎসরিক শ্রাদ্ধ আসলো, আমি আমার বউ আর আবুরে লিয়ে গেছি। গেছি পরে তারপরে বাবু মারে ফোন করছে 8টা 5 না 6-এর দিকে যায়, ফোন করে কইছে, "একটু গরম জল বওয়াও, আমি আয়া স্নান করব।" এরপরে এই কথা কইছে পরে তারপরে মা গরম জল বওয়াইছে, বওয়াই আসছে পরে অনেকক্ষণ হয়ে গেছে গা, মা গরম জলটা অফ করে দিছে। হ্যাঁ, অফ করে সেটা তারপরে কইতেছে, "তোর বাবুর একটা ফোন কর।" বইনরে কইতেছে, "তোর বাবুর একটা ফোন কর, তোর বাবু দিও না আইতাছে না।" হ্যাঁ, এই গরম জল আমি গুইলা রেখে দিছি, আইলে আবার বওয়াম। এরপরে বইনে কইতেছে, "আবার ফোন করলে বকবো, কিসকিসি করবো।" এরপরে তাই ফোনটা করছে না। 10 মিনিট পরে মা কইতেছে, "আমার মনটা জানি কেমন লাগতেছে, তুই একটু ফোন কর।" হ্যাঁ, ফোন করছে তো মোবাইলটা switch off. Switch off হয়েছে পরে তারপরে মা দুই তিনবার ফোন ট্রাই করছে, মোবাইল ফোন আর লাগে না। তারপরে মা আমারে ফোন করছে, ফোন করে কইছে, "তোর বাবুর যে মোবাইলটা সুইচ অফ, রাত্রেবেলা অনেকক্ষণ হয়ে গেছে গা, প্রায় 10টা বাজে এবেলা।" হ্যাঁ, আমার বেলা ফোন করছে, আমি ওলা বাইতে যাচ্ছিলাম একটা একটা। কইছে, "তোর বাবুর দিয়ে ফোন করছি, তোর বাবুর মোবাইলটা সুইচ অফ, এখন আইছে না, তুই একটু তাড়াতাড়ি বাইতে, আমার জানি কেমন লাগতেছে।" তারপরে আমি তাড়াতাড়ি বাড়িতে গেছি, আইসরা, আর আমি কইছি, "কী হয়েছে?" এমন এমন ব্যাপার কইছে, আমি বাইকটা বাই করছি, বাইকটা বাই করে গেছি। গিয়া দিই, আমরা বাড়ির সামনে একটা ব্রিজ আছে, মানে ভুবন আচার্য পাড়া মুখটা, ব্রিজটার সামনে গাড়িটা দাঁড়া করেন না, হ্যাঁ, এরপরে দাঁড়া করেন না, আমি বাইকটা দাঁড়া করে আমার লগে একটা ভাতিজা আসলো, তারপরে আমরা দুজনে নাইমা দেখতাছি, এর মধ্যে একটা জুতা গাড়ির মধ্যে পড়ে রয়েছে, বা পায়ের জুতাটা গাড়ির মধ্যে আছে, আর বিড়ি মেস, বাবুর বিড়ি খা, বিড়ি আর মেসটা গাড়ির মধ্যে পড়ে রয়েছে। তো আর কোনো পাত্তা, মানে কোনো আশেপাশে কিচ্ছু নাই। তারপরে আমি বাবুর অনেকক্ষণ ডাকাডাকি করছি, হ্যাঁ, সাইডে ফ্ল্যাশ লাইট দিয়া দেখছি, হ্যাঁ, দেয়া টেয়া জানা। তারপরে এই গাড়ির মধ্যে চাবিটাও গাড়ির মধ্যে লাগাই না, হ্যাঁ, লাগাই না। তারপরে আমি নিচে নামছি, নেমে সেটা মূর্তির কাটাম আছে কেন অনেক, ওই উর্ফের দিকে পরে মূর্তির কাটামও করবো, ঠিক আছে? তো মূর্তির কাটাম টাটাম আমি অনেকক্ষণ ফ্ল্যাশ লাইট দিয়া দেখছি, বাড়িতে ফোন করছি বলতে কাকু বাইটা এরা সবাই গেছে, এরা আইতে ফ্ল্যাশ লাইট ট্যাশ লাইট আনছে, কইছি পরে ফ্ল্যাশ লাইট আনছে, আইনে ফ্ল্যাশ লাইট দিয়া টিপ্পা দিই, মানে ব্রিজের মধ্যে, ঠিক আছে? এরা যদি উর্ফের থেকে পড়ে তাহলে এত ভিতরে যাইতো না কোনোভাবেই। এটা ব্রিজের মধ্যে এমন মনে করেন এমনি এমনি উঠেছে, মাথাটা এই জায়গাটা টুপিটা দেওয়া যাইতেছে সোয়েটারের। তারপরে আমি কইছি ওই তো বাবু টুপিটা, তারপরে আমার কাছে একটা বাঁশ আসতো, বাঁশটা দিয়ে আমি টাইনা আনছি, আইনা উড়াইছি, উড়াই সেটা দিই বাবু মানে ঠান্ডা একদম হয়ে রয়েছে। তারপরে লগে লগে এইদিকে কাকুর গাড়ি দিয়েছিরা, কাকুর গাড়ি দিয়া লগে লগে জীবিত আনছি, এনে ইসিজি করছে, করে সেটা করেছে বাবু আর নেই। শরীরে কোনো আঘাতের চিহ্ন? শরীরের মধ্যে তো কোনো স্পট টট নাই, উর্ফের থেকে পড়লে তো স্পট একদম 100% কি লাগবে। মনে হয়, মানে কিভাবে মৃত্যু হইতে পারে? কিভাবে বলতে, বাড়ির আশেপাশে কয়েকদিন আগে একটা মানে একজনের লগে একটু মানে জাগার লগে আর কি বাড়িটা, ঠিক আছে? তো এরার লগে একটু কাজিয়াকাজি মানে হইছে আর কি। আমরা বিল্ডিং উঠাইছি পরে তার থেকে এরার লগে একটু রেষারেষি, ঠিক আছে? কয়েকদিন পরে পরে এরা মানে মদ টদ খাইছিল, বোতল টোতল ফালা আমরা ঘরের পিছনে, বাবু তাহলে কেসকেসি টেসকেসি করতো, তারপরে ঘরের টিনের চাল ইটা টিটা দিত, ইটা লইছিল, মানে কেসকেসি টেসকেসি হইছে আর কি। তো কয়েকদিন আগে একটু কেসকেসি হইছে বদ্দা, হে কইছে আর কি ডাইরেক্ট বাবুরে, যে এমন এমন ব্যাপার, তোর আর বেশি দিন নাই, এই কয়েকদিন হইছে কাজটা হইছে। তোর আর বেশি দিন হুমকি ধমকি প্রদর্শন করছে। হ্যাঁ, ডাইরেক্ট এমনি কইছে, এমন এমন তোর আর বেশি দিন নাই, তোর এবার ফালাই দিন। তুই বেশি হইরা গেছস তুই, অনেক কি মনে হয় বা আপনার বাবার মৃত্যুর পেছনে কি এই কারণ? হইতেও পারে, কারণ কেরে যদি উপরের থেকে পড়তো, ঠিক আছে, আমি মানছি উপরের থেকে পড়লে তো শরীরে স্পট থাকলে কেন মূর্তির কাঠামো অভাব নাই, ঠিক আছে, একটু না একটু স্পট পড়লে হইলো, ঠিক আছে, আর পড়লে বাবু সাইডে থাকলে হইলো ফিরেছিল, ব্রিজের থেকে পড়লে দূর থাকবো, ব্রিজের তো আর মধ্যে যাইতো না, মধ্যে জল আছে, ঠিক আছে, মধ্যে যাইতো না। এই বিষয়টা পুলিশকে জানাইছে? পুলিশ গেছে, তারপরে পিছন দিকে মানে ব্রিজটার এদিকে, এদিকে হইছে ইয়ো, কি জানি তো আপনার, এদিকে হইছে এই মানে মূর্তির কাটাম টাটাম দিয়ে, ঠিক আছে, এদিকে হইছে মূর্তির কাটাম দিয়ে, আর এদিকে এই মনে করেন পর্দা পাওয়া গেছে, একটা মদের বোতল পাওয়া গেছে, দুইটা গ্লাস পাওয়া গেছে, আর একটা স্কোপের ডাব্বা পাওয়া গেছে। কি মনে হয়, সঙ্গে কি কেউ আছিল? মানে এটা নিশ্চয়ই মনে হয় খাইয়া টাইয়া এসে এই কাজটা করছে আর কি। ঠিক আছে, একটা মদের বোতল, দুইটা গ্লাস, আর একটা স্কোপের বোতল। Abo hai kheno Bimol Debnath ni mang kwthwi kwlaijak manma bai belaino kha khamlaijak tabuk nukhungni bororokno khobwi amchaini joto lukurok. Bureau Report, Chini Khorang. Nangmani jorao ration shop ni mairung tei dal bidal manwi manya wngma bai chasalo Dharmanagar bwkhakste Manglakhali amchaini lahar kotor kasulaikha amchaini lukurok. Monglakhali amchaini ration shop o bebagwi card holder tongo 900. Lai thangnai tal tham romwi Dharmanagar bwkhaksteni Manglakhali amchaini ration shop o kaham khai rijakya mairungno khobwi dal bidal ration shop ni manwi. Abo bai belaino jwngjalo klaijak amchaini lukurok. Borokni amchaini ration dealer wngkha Robindra Nath, buphani mung Choron Nath. Amchaini lukurokni koksil samung Robindra Nath ni bupha Choron Nath ruling party ni leader wngma bai amchaini lukurokno hanang pinang khlaio hwnwi. Aboni yagulo borokni jwngjalrokno twiwi PACS manager Nirmal Kanti Debno sajakmani yagulo bo mungsa saktharmung naharliya wngwi paithago tei mungsa lama nuhurjakya wngwi kasuna nangkha lahar hwnwi sawi khna rwkha amchaini lukurok. Jubrajnagar বাজারে একটা ration shop আছে, যুবরাজনগর এবং প্লাস মঙ্গলাখালী মিলিয়া একটা রেশন শপ। এখানে কার্ড হোল্ডার আছে প্রায় 900। আজকে বিগত 4-5 মাস থেকে এখানে মানে ডিলারশিপের মাধ্যমে প্যাক্সের আন্ডারে আর কি এখানে ডিলারশিপ দিছে। ডিলারশিপে আমরা প্রতি মাসও 20 তারিখ, 25 তারিখ আইলে আমরা এখানে চাউল পাই। এর আগে আমরা কোনো মাল নাই, খালি চাউলটাও উঠে, আর কোনো এক মাসও চিনি পাই, আটা সাটা এটা কিচ্ছু নাই। কিন্তু আবার পরে যখন 25 তারিখ মানুষ আইলো, আইয়া তো ভিড় ধরলো, মানে চাউল আনলো সীমিত, আনার পরে চাউল দিয়ে পুয়াইতে পারলো না। এরপরে কইলো এটা মানে ফিঙ্গার দেন, ফিঙ্গার না থাকলে মালটা উঠাইতাম পারি না। ফিঙ্গার দিয়া টেকা টুকা দিল, দেওয়ার পরে বলে কালকে বা মাল আইবো, আপনারা নিবাগি সবে। কালকে কই আর 30 তারিখ পর্যন্ত তারা পাইতে না, আইজ না কাইল, কাইল না পরু, প্যাক্সে মাল দিছে না, আর না, এই না, সেই না, তা কইয়া এই মাসও গেল গিয়া, গেলে কি তো তা হে আর উদাও আর নাই। মাসের 15 তারিখ ফিরিয়া চাউল উঠাইলো কিছু, উঠানি করে আবার তো এখানে এই রেশন শপ থাকে প্রায় এইখানে লাইন হইব মেইন রোডে পুরা বেরিয়া। এরপরে তোমার মানুষে তো চাউল পাইলো না, এরকম সেম আবার যারা বকায়া মাসের যে টুকা দিছে, এরা কয়েকজনে পাইলো মাল, ফিরিয়া আরো কয়েকজনে নতুন হিসাবে তারা টুকা লইলো, ফিঙ্গার লইয়া টুকা লইলো, কালকে মাল নিবে। তো ওইরকম চলে তারা আজকে অনেক দিন ধরে। বিগত এই ডিসেম্বর মাস থেকে আমরা ওরা টুকা দিছে কিছু মানুষরে, দিয়া কইছে চাউলটা পাইবা আপনারা, হ্যাঁ, যে করি আমি দুই একজনের ভিতরে দিলেই আর জানুয়ারির 1-2 তারিখ চাউলটা পাইলিবা। যা কইছে তার মাত্র হে মারছে, আমরা এখানে আর জোর দিছি না। আজকে দেখা যায় অনেকদিন এই গেছে, 8 তারিখ বোধ হয় আমরা আইছি এখানে আইয়া মানে ওনারা এখান থেকে মেশিন টেশিন সব কিছু লইয়া গেছি। তো লইয়া যাওয়ার ক্ষেত্রে কি আমি প্যাক্সের ম্যানেজারটা আমি ফোন করছি। প্যাক্সের ম্যানেজারটা কইলাম, "স্যার, দেখো আমরা মেশিনটা যে রেশন টেশন লাগিয়া কারণটা কিতা?" কইলো, "না, তুমি জানি এই মাসের মালটা এখান থেকে নিতে হইব, এই কৃষ্ণপুর থেকে নিতে হইব আইয়া।" এটা ডিলারে জিও করছে, মানে এই কিতা কয়, এটা জিও করে দিছে আর কি, উড্ড করছে, 1 মাস নিতে পারতো না এটা। তো কইলাম, "তো আমরা বকায়া যেটা চাউলটা পাইতাম, আমরা কিরম পাইবো এটা?" তো কইলো, "এটা আমরা জানি না, এটা তুমি তার ব্যক্তিগত ব্যাপার, তারে ধরো গিয়ে যাও।" আমরা কইলাম, "দেখো, তার ব্যক্তিগত ব্যাপার, এখন রেশন শপে আমরা তারে পাই না, তার একজন বাড়িতে গিয়ে আমরা তারে অ্যাটাক করতাম পারবো না।" কইলো, "ও করো গিয়ে যাও বাড়িতে, আমরা এটা জানি না।" আমি বললাম, "না, এটা আমরা পারতাম না, এটা আপনি জবাব দেন।" কইছে, "দেখেন, আমরা এইরকম মাত আমরা পারতাম না, এটা তোমার ব্যক্তিগত ব্যাপার, তুমি জানো।" আমরা দেখেন, আপনারা তো জানেন এটা ব্যাপার নিয়ে, ফিঙ্গার লইয়া মালটা দেন না, আপনি মালিক আনতে ডেলিভারি দিতে, আপনি জানেন না কতটা মাল নিছে। কই না, এটা আমরা কইতে পারতাম না, এটা তোমার ব্যক্তিগত ব্যাপার, তার মাইর করো না, তা করে লও তুমি। এই আমার ভূমিকা। এই কারণে আজকে আপনারা হ্যাঁ, এই কারণে আমরা রাস্তা অবরোধ করছি। যদি এটা আমরা আজকে সুরাহা না হয়, আমরা বৃহত্তর আন্দোলন মেইন রোড আমরা অবরোধ করবো। কে ডিলারটা? ডিলার কে? ডিলার হলো বারিন্দ্র নাথ, বারিন্দ্র নাথ। রেশন শপটা আছে আমরা যুবরাজনগর বাজারে। কতদিন যাবত এরকম সমস্যা হচ্ছে? এটা আজকে 4 থেকে 5 মাস হয়েছে। Aboni yagulo lahar kasujakmani koktwma khwnakeno amchaio phaiwi sokphaikha Dharmanagar bwkhaksteni SDM Shamjoy Jamatia, DCM Sanjoy Acharya tei Food Inspector no khobwi Dharmanagar thanani police rok. Aboni yagulo daktino borokno jorani bisingo ration shop ni mairung tei dalbidal manthairokno rijaknai hwnwi kok rimani bai yakarwi rijakkha lahar kasumung. Bureau Report, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. Welcome to the biggest shopping festival in your city, 9th International Universal Expo. প্রথম 8 বছর ব্যাপক সাড়া জাগানোর পর এবছর universal advertising এর উদ্যোগে এবং অল ত্রিপুরা মার্চেন্ট অ্যাসোসিয়েশনের সহযোগিতায় আগরতলা চিলড্রেন্স পার্কে এই এক্সপো চলবে 5ই জানুয়ারি থেকে 23rd জানুয়ারি 2024 পর্যন্ত, রোজ দুপুর 12টা থেকে রাত্রি 9টা অবধি, যেখানে আপনি পাবেন থাইল্যান্ড, আফগানিস্তান, টার্কি, বাংলাদেশ সহ ভারতবর্ষের বিভিন্ন রাজ্যের নানা আকর্ষণীয় এবং আনকমন সামগ্রী। থাকছে বিশাল ফুড কোর্ট এবং প্রতিদিন জমজমাট কালচারাল ইভেন্টস। তাই 5ই জানুয়ারি থেকে 23শে জানুয়ারি পর্যন্ত আগরতলা চিলড্রেন্স পার্কে 9th international এক্সপোতে সকলের সাদর আমন্ত্রণ রইল। মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Tipper malkhung tei khungsa bike malkhungni bisingo nahalalai thutailaimani bai chokha khoroknwi siklani langma, patimung phasal horo Bakbasa thanani Nuagaon bazar amchaio. Huijak koktwmani bisingtwi cha salo Teliamura police ni chaitokmung bai Hawaibari naka poyonto TR01AS1708 marini khungsa malkhungo manjakha 100 kg sidi kwran. Aboni yagulo malkhungni driver Opu Sarkarno romkha police. Manjakmani sidirokni hatio hatidor 1.5 lakh hai wngnai. Cha salo Teliamura Duski amchaio Congress bodol yakarwi 12 family ni 40 voters romkha BJP bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha MLA Koilani Roy Saha. Phasal horo Santir Bazar Sub Division Office tang nogo khlaijakha Mizoram hasteni phainai Reang soronarthirokno lamjak sokmani panda. Manjakha Jolaibari constituency ni MLA and Minister Shukla Charan Noatia, Santir Bazar constituency ni MLA Pramod Reang, Santir Bazar bwkhaksteni SDM Shorod Nayak no khobwi kubun ojamarok. Phasal horo Rajakhor Agulini Nongkhamura bridge ganao kwlaijak mankha khoroksa borokni mang kwthwi, mung Bimol Debnath. Phiyaba bahai khe thwikha o borok, abono twiwi belaino wanalaijak nukhungni joto bororok. Nangmani jorao ration shopni mairung tei dalbidal manwi manya wngma bai chasalo Dharmanagar bwkhakste Manglakhali amchaini lahar kotor kasulaikha amchaini lukurok. Tabuk koktwma sukrubwi. Chasalo haste BJP tangnogo khlaijakha media workshop panda. Manjakha haste BJP spokesperson Doctor Ajay Alok, haste BJP president Rajiv Bhattacharya no khobwi kubun ojamarok. আমি অনুরোধ করব সুজিত সরকার আমাদের Phainai Lok Sabha chongbarino bwskango toniwi haste BJP ojamarokni chaitokmung bai hasteo khlaijagwi tongo dalbidal samung humungrok. Abo hai kheno phainai Lok Sabha chongbarini swkang bahai khe lukurokni bisingo dakti dakti khlaiwi koktwma aoimung khlaiwi mano. Aborokno twiwi chasalo haste BJP tangnogo khlaijakha media workshop panda. Manjakha haste BJP spokesperson Doctor Ajay Alok, haste BJP ni president Rajiv Bhattacharya no khobwi kubun ojamarok. Bharatiya Janata पार्टी के द्वारा हर प्रदेश में एक मीडिया वर्कशॉप का आयोजन किया जा रहा है। इसके तहत हम अपने सारे जिला के प्रवक्ता, मंच मोर्चाओं के प्रवक्ताओं को मिल के बैठ के बात करेंगे कि ज़्यादा से ज़्यादा जनता के पास हम कैसे पहुंच सकें और मोदी जी की जो नीति है, जिससे देश चल रहा है, प्रदेशों की व्यवस्था बदल रही है, वो हम कैसे पहुंचाएं। इस मीडिया वर्कशॉप का मुख्य मुद्दा ये भी है कि लोकसभा चुनाव के अंतर्गत हम गांव और पंचायतों तक अपनी पहुंच कैसे बनाएं, सजगता कैसे बढ़ाएं, सोशल मीडिया और मीडिया में समन्वय कैसे स्थापित हो और अपनी बात हम ज़्यादा से ज़्यादा जनता तक कैसे पहुंचा सकें। वहाँ हमारी जिम्मेदारी उन प्रदेशों में और बढ़ जाती है जहाँ हमारी सरकार है। उस लिहाज से त्रिपुरा हमारे लिए बहुत इंपॉर्टेंट राज्य है, क्योंकि नॉर्थ ईस्ट का मुख्य बिंदु हमारे लिए यही है। Rajakhor Aguli ni simi Pranabni kokthum, Chini Khorang. MLA Bhogoban Das, haste committee ni General Secretary wngmani yagulo chasalo Kailashahar Unakoti District Committee Office tangnogo khlaijakha kaisa kok salai panda. Pandao MLA Bhogoban Das no karwibo manjakha haste BJP committee ni adong Bimal Kar, Nitish De, Unakoti District President Robindra Debnath, kwcham MLA tei Waqf Board ni Chairman Muspur Ali no khobwi kubun ojamarok. Aboni yagulo pandao kok sanani thangwi MLA Bhogoban Das sakha. কেন্দ্রীয় নেতৃত্বর নির্দেশ অনুসারে যে আপাতত আমাদের যে পাঁচটি কার্যক্রম উল্লেখযোগ্য, সেগুলি আমি বলছি। আমাদের রয়েছে পার্টি জয়েনিং, এটা আমাদের একটা কার্যক্রমের মধ্যে রয়েছে। আমাদের রয়েছে women SHG and NGO সম্পর্ক অভিযান, তার জন্য দায়িত্ব দেওয়া হয়েছে, নির্দিষ্ট ইনচার্জ করে দেওয়া হয়েছে। রয়েছে ওয়াল writing and hoarding, এই কাজগুলো আমাদের চলছে। আজকে আমি সকালবেলা ওয়াল রাইটিং করে এসেছি এবং আমাদের রাজ্য সভাপতি থেকে শুরু করে সমস্ত নেতৃত্বগণ সেই ওয়াল রাইটিং কাজে হাত লাগিয়েছে। গাঁও চলো অভিযান, one worker for every village, আমাদের একটা অভিযান রয়েছে, যেটা গাঁও চলো, একজন কার্যকর্তা একটা ভিলেজে যাবে, একটা গ্রামে যাবে, সেখানে সারাদিন কার্যক্রম রাখা হবে। আমাদের 5 নাম্বার যে কাজটা রয়েছে, লাভার্থী সম্পর্ক। আপনারা জানেন, ইতিমধ্যেই সমগ্র ভারতবর্ষের মধ্যে প্রায় 80% মানুষ আমাদের ভারতবর্ষের যশস্বী প্রধানমন্ত্রী এবং সর্বকালের সর্বশ্রেষ্ঠ প্রধানমন্ত্রী নরেন্দ্র মোদীজির যে গরিব কল্যাণ যোজনা থেকে শুরু করে বিভিন্ন প্রকল্প চালু হয়েছে, তার সুবিধা লাভ করেছেন। তো যাই Bureau Report, Chini Khorang. Bwsai bwsano nogo kwlangwi kubun chwla bai kharwi thangmani jorao bwsai bai lamao kasuwi narwkjakha khoroksa hamjwk. Aboni yagulo a hamjwk tei a chwlano thanao twlangwi thangkha police. Chasalo Bishalgarh Duasnagar amchaini khoroksa hamjwk bwsai bwsano khibiwi kubun bwsa khoroknwini bupha bai kharwi thangnani chaitokmani. Aboni yagulo bwsai ter manwi borokno naitukna chengmani. Paithago Bishalgarh bwkhakse sak hamnok amchaio thangwi bihik bai a chwlano romwi kha, khar thangna nainai hamjwkni bwsai. তার লগে তার রিলেশন, ঠিক আছে? কার? মানে জেসমিন, যে আমার বউর নাম আর কি, হ্যাঁ, তার রিলেশন। তো আমি মিঠু ভাই, মানে সাহেব ভাই তারা জানাই রাখছি, তার মা বাবারও জানাইছি, সবাই জানাই রাখছি, তার লগে কোনো পরিচয় রাখতো না, তো কোনো কথা কইতো না, ঠিক আছে? তো কথা যত কইতো না, একবার ভুল করছে, আমার ডাউট হইছে, তার লগে কোনো পরিচয় নেই, কথা কইতো না। এর মা বাবারে আমি ফোন করছি যে হসপিটাল আইবো, আমি টাকা দেবো, আমি হসপিটালের সামনে আইয়াম, ঠিক আছে? আইসে যে হসপিটালে টাকা দিতে আমি তার লগে আইছে, খবর পাইছি আমি, আমি লগে লগে আগরতলাতে হসপিটালের সামনে আইছি, ঠিক আছে? আইসে তে এতক্ষণ বাইকে বই আসলো, গিয়ে এসে তার লগে বই রইছে, বাইরে না, তার বাপের বাড়ি জানাইছি, আমার বউর সাথে আর কি তে বই রইছে। তারপরে আমি আমার শ্বশুর বাড়ি ফোন করছি, আমার শাশুড়ি জিজ্ঞাসা কর, না তাই একলা গেছে, তার লগে আইছে না। তার লগে তো কোনো সম্পর্ক নাই, তারা বইকাটে। আগে শুনো, আগে কি কোনো, মানে তোমরা দুইজনের সাথে, তারা দুইজনের সাথে কোনো ঝামেলা হয়েছিল? আগে ঝামেলা হয়েছে বলতে, তারা আজকে মনে করেন 3-4 মাস ধরে আছে না রিলেশন, ঠিক আছে? এরপর থেকে এর বউর আছে না মিথ্যা কথা কইছে, বাপরে তাড়া দিছে এর বউরে। তে এখন সিঙ্গেল থাকে, বাচ্চাটা সব দিয়ে মারা দিছে। কি নাম, কি নাম? এর নাম কি নাম? হ্যাঁ, এর নাম হৃদয়। কোনখানে বাড়ি? বাংলাদেশ। বাংলাদেশ থেকে আয়া এখানে তোমার বউর সাথে রিলেশন? দাঁড়ান, আমি আমার মোবাইলটা তো আমি প্রমাণ দিতেছি। দাঁড়াও, ডুপ্লিকেট আধার কার্ড। আর এখানে তোমার কি কিছু জিজ্ঞেস করতেছে নি কেউ? এরপরে আছে না, তার বাবার বাড়িতে জানাইছে, কইছে যেটা হইছে হইছে, আর কোনোদিন কথা কইতো না। আর মা বাবা, মানে মা ভাইটাই আমার বুঝতেছে, ঠিক আছে, যেটা কইছে, আর এর কাছে মোবাইলে দিত না, আর কথা কইতো না। আজকে 3-4 দিনের ভিতরে, মানে, এর কথা কইয়া, এর বাপের বাড়িতে, আর বাড়িতে আইব। মিঠু সাহেব ভাই এবারে কালকে রাত্রে অব্দি কথা হইছে, আজকে সকালে ডাক্তার দেখাইতে হইব, আজকে শনিবার। আজকে সকালে আমি আইসে দিই এমন, এর বাবার বাড়ির লগে তো মানুষ ফোন করে আনছি, এর বাবার বাড়ির লগের মানুষ আইনে আমি রেডি রাখছি যে সত্যি প্রমাণ নেই, তো এর বাবার বাড়ি ফোন করে কইছে। তোমার ওয়াইফের সাথে কি এই হৃদয় যে ছেলেটা আগে কি কোনো মানে ঝামেলা বা বিচার কোনো হয়েছিল? বিচার হইছে না, আমি মানুষ জানাইছি, আমি যেটা জানার পর আমার শাশুড়ি টাশুড়ি তারা জানাইছি, চাইছি আমি মানে কারোর না জানিয়ে এটা শেষ করার লাগিয়া, মানুষ শুনলে মন্দ কইব, তো দেখছি এটার ভিতরে শেষ হইতেছে না। আজকে কি হয়েছে, কি অবস্থা? আজকে হ্যাঁ, আমার লগে কইছে যে ডাক্তার সাহেব সিঙ্গেল আইব, আমার ফোন করলাম, টাকা দিয়ে দিতাম, ডাক্তার দেখাইব। তারপরে হ্যাঁ এসে, হ্যাঁ ফোন করে এসে একসাথে হইছে, একসাথে হ্যাঁ ডাক্তার এসে লই আইছে। মানে তুমি নিয়ে আইছো না তোমার না, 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 হ্যাঁ নিয়ে আইছে, আমার কাছে কইছে সিঙ্গেল বলে আইছে। তো আমি আইসে যে হ্যাঁ বেরে এক লগে বের হইছে। এরপরে যে আমি হের বাবার ফোন করে নে, কয় সিঙ্গেল বলে আইছে। ঘটনায় কি চাও তুমি এখন? আমি চাই তারা দুজনের সুস্থ বিচার চাই। আমার বাচ্চা আছে, আমার বাচ্চা দিয়ে তারা যখন মিল হইছে, তারা নিয়ে। কি নাম তোমার? আমার নাম জহির আলম। বাড়ি কোনখানে? বাড়ি রাজানগর। Aboni yagulo amchaini lukurok Bishalgarh thanao koktwma rohorkhe a hamjwk tei a chwlano thanao twlangwi thangkha police. Bureau Report, Chini Khorang. Phainai 22 January Ayodhya-o khlaijaknani thangwi tongo Ram Mandirni foundation. Abono kitingwi chasalo Ramni mung naharwi Rajakhor Agulio khlaijakha rally. A salni rally Rajakhor Agulini Khudiram Bosu English Medium rwngnokni simi chengwi dalbidal lahar kitingwi himbotok khlaimani yagulo mwthakjakha rally. এই র‍্যালি আমাদের দীর্ঘদিনের আশা, আকাঙ্ক্ষা, প্রত্যাশা যে আমাদের রাম মন্দির নির্মাণ হোক। তো ইধার 500 বছর আমাদের আন্দোলনের ফলে আজ আমাদের রাম মন্দির প্রতিষ্ঠা হতে যাচ্ছে এবং আগামী 22শে জানুয়ারি এই রাম মন্দির অযোধ্যা উদ্বোধন হবে। মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদীজি হাতে এই উদ্বোধন শোভাযাত্রা প্রারম্ভ হবে। তো সেই ক্ষেত্রে আজকের আমাদের ত্রিপুরা রাজ্য, সারা ভারতবর্ষর নেই ত্রিপুরা রাজ্য, আমরা ছোট্ট একটা রাজ্য হলেও আমাদের প্রি ফেস্টিভ্যাল হিসেবে রাম মন্দিরকে কেন্দ্র করে আজকের অনুষ্ঠান করতে যাচ্ছি। আমাদের তিনটা সেন্টার চয়ন করা হয়েছে, উমাকান্ত, ক্ষুদিরাম আর ওই সার্কিট হাউস। এখান থেকে আমাদের ত্রিপুরা রাজ্য সমগ্র থেকে যদি এখানে অংশগ্রহণ করতে পারেনি সময়ের কারণে, বিভিন্ন পরিস্থিতির কারণে, কিন্তু আমরা খোয়াই এবং সদর এই দুইটা ডিস্ট্রিক্ট লয়ে আমাদের আজকে জমায়েত এখানে অনুষ্ঠান হতে যাচ্ছে আস্তাবলে। 2টা থেকে আমাদের অনুষ্ঠান শুরু হবে আর 3টার সময় আমরা র‍্যালি হবে, আগরতলা শহরকে সত্য পরিক্রমা করব। এবং এই পরিক্রমার মধ্যে আমাদের মেসেজ থাকবো সমগ্র ত্রিপুরা রাজ্য যারা হিন্দু সমাজ, হিন্দুর বিশ্বাসীর ভক্তবৃন্দকে আমাদের অনুষ্ঠান আহ্বান রাখবো যে প্রতিটি ঘরে ঘরে, প্রতিটি ঘরে ঘরে রাম নাম জপ হবে 22শে জানুয়ারি এবং মঙ্গল প্রদীপ প্রজ্বলনের মধ্যে দিয়ে 108 বার ঘরে ঘরে রাম নাম জপ হবে। এই আমাদের মেসেজ থাকবো সমগ্র ত্রিপুরাবাসীকে। এদের মধ্যে দিয়ে আমাদের রাম আমাদের ইষ্ট দেবতা, রাম আমাদের আরাধ্য দেবতা, রাম আমাদের সবার জন্য যতনে রাম হিসেবে আমরা এই অনুষ্ঠান করতে যাচ্ছি। তো ত্রিপুরাবাসীকে এটাই মেসেজ থাকবে যে সবাই যাতে ঘরে ঘরে রাম নাম জপ করে। ধন্যবাদ। শোভাযাত্রার সাথে যারা আছেন, Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei hakotorni koktwma saimanani bagwi choyawi nai tongdi chini khorang. 20% ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, আর মেগা ড্রতে দুই দম্পতির জন্য গোয়াতে হানিমুন প্যাকেজ, সব পাবে। ও মা, এ তো দারুণ খবর গো। হ্যাঁ, আর বিয়ের গয়নার প্যাকেজ শুরু মাত্র 1 লক্ষ টাকা থেকে। তো আজই চলো রাধাকৃষ্ণ জুয়েলারি। উষা বাজার, আগরতলা, ধর্মনগর ও বিলোনিয়া। রাধাকৃষ্ণ জুয়েলারি, সবার সাদর আমন্ত্রণ। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লংতরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লংতরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লংতরাই বেস্ট। লংতরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লংতরাই বেস্ট, আহা লংতরাই বেস্ট। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, গ্লিটারিয়া, এক অনন্য হীরের উৎসব, 18 থেকে 27শে ডিসেম্বর 2023। আসুন, নিজের দ্যুতি আরও বাড়িয়ে তুলুন। নিশ্চিত স্বর্ণমুদ্রা হীরের গয়না কেনাকাটায় 100% ডিসকাউন্ট হীরের গয়নার মজুরিতে, 10% ডিসকাউন্ট সোনার গয়নার মজুরিতে। গ্লিটারিয়া, এক অনন্য হীরের উৎসব, 18 থেকে 27শে ডিসেম্বর 2023। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর company jewellers, 44 central road, কামান চৌমুহনী, ইউকো ব্যাংকের বিপরীতে, আগরতলা। আমরা প্রতিদিনই খোলা আছি। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। যখন কিছুই ঠিক চলছে না, আর একটা ভুল সিদ্ধান্ত নেবেন না। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। আরে দাদা, এত খুশি? নতুন কম্পিউটার? নতুন কম্পিউটার। তো কত দিয়ে নিলে? বিশ্বাস হবে না, 7000 টাকা। কি? মাত্র 7000 টাকা? 7000 টাকা। কোথা থেকে নিলে? Bright computer. Bright computer? তাহলে চলুন, আমরা ঘুরে আসি ব্রাইট কম্পিউটার থেকে। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। গ্রহ নক্ষত্র বিরূপ হলে পাথর নিয়ে কি আপোষ চলে? শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। জুহি, এতক্ষণে সময় হলো? তুই একটু বদলাসনি। বদলাবো কেন? আয়, তোকে একটা জিনিস দেখাই। জুহিমা, ওকে একটু রেস্ট নিতে দাও। ওসব হবে কোন? এই আমার লাগেজটা। তুই চল না, চল। কতদিন পরে এসছিস মনে আছে? সই, এই সই, এই দেখ আমার প্রথম প্রেম। ওই দেখি, দেখি। বাবা দিয়েছে, আমাদের স্বর্ণকমল। তোর জন্য একটা সারপ্রাইজ আছে। মানে? এই দেখ। বাহ, কি সুন্দর! এটাও স্বর্ণকমল জুয়েলার্সের। আমাদের ভালোবাসাটা একই রয়ে গেল বল। Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। আপনার চেয়ে আপন স্বর্ণকমল। জন্য একটি বাড়ি নির্মাণের আজ ত্রিপুরায় আবাসন যোজনার মাধ্যমে 3 লক্ষেরও বেশি পরিবার তাদের নতুন বাড়িতে গর্বিতভাবে বসবাস করছে। একটা সময় ছিল যখন রাজ্যের মহিলারা উনুনের ধোঁয়ায় জীবন উৎসর্গ করতেন। সংকল্প ছিল তাদের জীবন ধোঁয়া থেকে বাঁচানো। আজ উজ্জ্বলা যোজনা ত্রিপুরার 2.5 লক্ষেরও বেশি বাড়িকে উজ্জ্বল থেকে উজ্জ্বলতর করে তুলছে। ত্রিপুরার 5 লক্ষেরও বেশি মা বোন, যারা প্রতিটি আর্থিক প্রয়োজনে অন্যের উপর নির্ভরশীল ছিল, আজ সংগঠনের মাধ্যমে সমৃদ্ধির পথ প্রশস্ত করছে। এক দশক আগে ত্রিপুরার দরিদ্ররা অপুষ্টি ও রোগের মুখে অসহায় ছিল। সংকল্প ছিল প্রত্যেকেরই সেরা স্বাস্থ্য সুবিধা পাওয়া। আজ ত্রিপুরার 13 লক্ষেরও বেশি অভাবী মানুষকে 5 লক্ষ টাকার বিনামূল্যে বীমা দেওয়া হচ্ছে। 5 লক্ষেরও বেশি দরিদ্র মানুষের জন্য আয়ুষ্মান ভারত স্বাস্থ্য অ্যাকাউন্ট খোলা হচ্ছে। প্রায় 3 লাখেরও বেশি শিশু ও নারীকে পুষ্টি দিয়ে সুস্থ করে তোলা হচ্ছে। আজ ত্রিপুরার দরিদ্রদের বিনামূল্যে খাদ্যশস্য দেওয়া হচ্ছে। স্বাধীনতার কয়েক দশক পরেও ত্রিপুরার বঞ্চিত শ্রেণীকে বিশুদ্ধ জল পেতে মাইলের পর মাইল হেঁটে যেতে হতো। সংকল্প ছিল ত্রিপুরার প্রতিটি ঘরে ঘরে স্বচ্ছ জল পৌঁছে দেওয়া। আজ ত্রিপুরার 5 লক্ষেরও বেশি বাড়ি সরাসরি কল থেকে জল পাচ্ছে। আজ ত্রিপুরায় জমির মালিকদের তাদের সম্পত্তির মালিকানা দেওয়া হচ্ছে। প্রণাম যোজনা ও ন্যানো সার দিয়ে ক্ষেত শস্য শ্যামলা করা হচ্ছে। আজ এখানকার কারিগররা বিশ্বকর্মা যোজনার মাধ্যমে তাদের হাতের দক্ষতা বাড়াচ্ছে। ত্রিপুরায় আজ একলব্য মডেল আবাসিক স্কুলগুলি আদিবাসী শিশুদের ভবিষ্যতের জন্য একটি শক্তিশালী ভিত্তি স্থাপন করছে এবং সিকেল সেল নির্মূল অভিযান তাদের সুস্থ করে তুলছে। প্রতিটি নতুন সংকল্পের সাথে নতুন স্বপ্ন পূরণ হচ্ছে। ত্রিপুরায় জনগণের আশা আকাঙ্ক্ষায় অনুপ্রাণিত হয়ে আমাদের সংকল্পের যাত্রা অব্যাহত রয়েছে। और 2047 का जब तिरंगा झंडा फहरेगा, तो विश्व एक विकसित भारत का गुणगान करता होगा। विकसित भारत का सपना, मैं अब ना रुकने वाला हूँ। We are hiring experienced trainers for skill training project in Agartala. Food processing with 2 to 3 years experienced in baking and street food. Fish culturing with 2 to 3 years experienced in biofloc fish rearing. Candidate having any graduate degree with diploma or certificate in the relevant field can apply for the post. The job will be taken on first come, first serve basis with attractive salary. Contact Don Bosco Vocational Training Center, Agartala, West Tripura. To apply, call 7005 440 089 or 7005 711 893.